扮記者玩三語做街訪，少爺尖笑 FFX 一夜爆紅啊 Which singer you like? What singer? I like Taylor Swift. Justin? I like Taylor Swift. Taylor Swift, yeah, cool. You like Justin Bieber? What? Justin Bieber? What? So, right? How about One Direction? Harry Styles, right? Yes. How about 胡杏兒？你講邊個啊？黃杏兒。啊，妹妹仔，你哋都幾誠實噶噃，但係咧，少爺尖啊，你又做乜搭訕小學生啊？蘋果動新聞㗎。哦，仲扮埋我哋做記者。Hello， 蘋果動新聞㗎，你好啊。Hello，OK，拜拜。見到香港人咧，即係對於媒體咧都好熱情下啦，好容易就會接受大家訪問啦。喂！少爺尖咁落力，咪因為佢嚟緊個棟篤笑啦。嗱，個 show 咧會講下爸爸同埋仔女之間嘅關係，話出嚟了解下時下青年嘅諗法喎。嗱，同爸爸講一句説話，你會講咩啊？你俾心機做嘢。俾心機做嘢。我哋呢個咧就係湖南衛視啊。哦。係啊，湖南衛視。可以跟我們湖南衛視的觀眾們打個招呼嗎？你們好誒！三語都出動晒㗎，問咗咁耐，對個結果滿唔滿意先？都幾開心，因為啲朋友仔，你問佢同爸爸關係好冇咧，佢全部都答話好嘅。咁然之後又講到話，哇！對上一次真心傾偈係幾時啊？咁話問到時會唔會俾仔仔添未上台？佢就話睇下仔仔嘅知名度再算喎。順便抽水，話 FFX 一夜之間咁多人識，仔仔努力20年都未必得咁話。而家每個月爆超過1張相或1條片，又同時俾我哋獨家採用，額外獎多你1萬蚊，密密爆密密獎，全年無憂爆相爆片熱線63836568，全民齊爆料。